नाच्नु नहेर्यो होइन यत्रो मैरो पक्लाउनु है आइ त मा नौरे यतो गयो नि त टिकदारै हो टिकदारै हो सो गाइस अजिला भिडियो द्वार सब थम्बनेल देखिने थियो तो चोक्स लार भिडियो हैछ अजिला दो तो साइड के भी लास्ट तक आरो कुनबा बा कमेन्ट्स करिसे इतु इतुला भिडियो मय बुझुंग दिन अपलोड करा इतु भिडियो के कमेन्ट्स करिसे ना मिसामसी टाइम मिसामसी कोथा गोला खंदु अपलोड नगुरबी हिना टाइप ना इना प्रेसिडेंट कोई दिया मानुक हर्ट कुआला गुथा गन कुआ इदगन मिसाम से अपलोड नुग्रबी ना गुना कमेंट्स कुसे तो मान सब ये हुसे गो लगे ना अपलोड करम दे टाइम मिसाम से कोई ना थकले तो मान इदगन ना थालु लगे ना ना मान भी ना हुसे गो लगे ना अपलोड गुले ना कुन दुबा तो अपलोड गुले गुली भी ना तो आरो আজিলা ভিডিওটো এনেই তাই চকচ কোৱা তাই চকচ কৰি না কথা কোৱা এইটোলা ভিডিঅ' আছে তো চাই থাকিবি লাষ্ট তাক আৰু নতুন মানুহ চাই থাকিলেতো ছাবস্ক্ৰাইব কৰি নাপাহৰিবি মইলা চেনেল যে মই এনেই তোহান ইণ্টাৰেষ্ট হ'ল এলা ভিডিঅ' নহ'লেবা একদম তোহান নেদেখা তোহান নেজানা তোহান নুশুনালা আপডেট কৰি থাকিব গৈ না ছাবস্ক্ৰাইব কৰি নাপাহৰিবি না এইটো ৰিকুৱেষ্ট কৰি দিছে একদম কোনে কথা কৈছে মৰ্ণিং ডে দিয়া নাই খালি কালি দি বোলে কোনে কথা বলে পুলিশ কান নে পুলিশ কান ওই পয়সা তো কামা কেন পোটা দে মই মই এই সম্ভাল বলে ওকে পিস্তা পুলিশ কিছু পিস্তা ডমর বিস্তন দিতা ডমনে কি কি কইছে কত তো নাই পুলিশ পুলিশ কান বাকি কইছে জম ওকে পুলিশ কি কৈছে পুলিশ খান কেতিয়া খেলিছে না আজি খেলিছে না কি কবলে নাই খেলিছে কৈছে অলপ অলপ পচা উঠাবলে নাপাৰি কৈছে কাৰি তো এইটো গাড়ী আনি কেনে উঠাবলৈ আছে মানুহ চকম পাইছে মানুহটো চকমটো নাপায় হ'লে বি গাড়ীটো দিগদাৰে আছে কৈছে মাঙি ৰাত পিঁ তেনেকৈ মই কাৰণে বুজিতেও ঘৰ নাই হ'লে বি কালাটো ইমান নাথাকে গদম লৈ কেনে আছে কি আই লম্ব জানেন কি তলৈ তলৈ অম্ব চমচি দম্ব একদম আই কাটুং কাটুং নিমা ইয়ান দাই আব আঙ্গে আঙ্গে নিং কি মং মেম বা সাতি অংলাক ও অনো অনো একদম লাগছা সাতি পুরাং লম নহইছা হ্যাঁ কোন মতে পড়া পড়া জো বা আছে কোন আছে ตังเปมซังนังเกยีลังเปยังนังอะอนุอนุมงเมงบอยะกึมละ দুই লিং লাপ মং মেং বুয়া একেম নু হইচা গা তুং নিমা ইয়ান্দা ইয়াপু মং দা মেং ইয়ো থাম নং গে ইয়ং বুয়া কানি সাপু ইমাই লাক ইউলিং বু ইমাই লাক আনো টেম্পলে সাপু ইয়ং লাক তং বে মে সং নং গে তাও ইয়ং বুয়া আনো কোন গা মা তা সা ইউ তা লিং ইউ ইমন নং গু নং গে তাই কেন সঙ্গে হা হাঙ্গি লাইট লাগে মূল দামে তো
Anu angan yung falaga.